พระพุทธเจ้าได้บัญญัติเป๋นศีล เป๋นข้อห้ามเอาไว้ จากนั้นพระสงฆ์องค์สังฆเจ้าเฮาก็ ตลอดจ๋นเถิงอุบาสกอุบาสิกาเฮา ก็ได้ประพฤติปฏิบัติต๋าม พยายามสำรวม ในข้อตี้ พยายามสำรวม ในข้อตี้เปิ้นห้าม พยายามสำเหนียกสำนึก ในข้อตี้เปิ้นอนุญาตนะ เปิ้นอนุญาตว่าจาใด อย่างตี้เฮาได้ยินต้านอาจ๋ารย์มหาเสาแก้วว่า เมื่อพระสงฆ์เกิดขึ้นแล้วในโลกจ๋ำนวนห้าองค์หกองค์ตวยกั๋นนั้น พระพุทธเจ้าก็บอกว่าหื้อไปประกาศเผยแผ่พระพุทธศาสนาไป หื้อเธอทั้งหลายจงไป ไปคนละทิศละตางเน่อ จะไปตางเดียว บ่ดีไปตางเดียวกั๋นสองต๋นสององค์เนี่ย จ้วยกั๋นไป เธอไปต๋นนั้นไปตางนั้น ต๋นนั้นไปตางนั้น ส่วนเราก็จะไปอีกตางนึ่ง พระพุทธเจ้าก็ประกาศจะหื้อภิกษุสงฆ์ทั้งหลายได้ไปเผยแผ่พระพุทธศาสนา มาจ๋นเถิงในยุคเฮาสมัยเฮาปัจจุบันนี้ เฮาก็ได้ฮับก๋านพระเมตต๋าพระกรุณาขององค์พระสัมมาสัมพุทธเจ้า ตี้ได้มอบหมายหื้อสาวกของเปิ้นประกาศพระพุทธศาสนา หื้อเฮาตังหลายได้ฮับได้ยินได้ฟังกั๋น พระสงฆ์องค์สังฆเจ้าตังหลาย เมื่อได้ยินได้ฟังแล้ว ก็ได้มีความเลื่อมใสในน้ำธรรมกำสอน มอบกายถวายชีวิตไว้ในพระพุทธศาสนา ต๋อนแรกๆ เมื่อใหม่ๆ นั้น เมื่อเข้ามาบวชใหม่ๆ นั้น ก็อาจจะบ่ใจ้ว่าจะมาเลื่อมใสในพระพุทธศาสนาอะหยังนักหนา เพราะว่าอย่างคนตางภาคเหนือเฮานี่ ส่วนมากมันเข้ามาบวชตั้งแต่สมัยเมื่อเป๋นขะโยมปู้นแล้วลูก เมื่อเป๋นนักเรียนอยู่ในโรงเรียนปู้นเนี่ย จะมาเลื่อมใสในน้ำธรรมกำสอนนี่มันบ่ใจ้อะ นี่นะ ตี้เข้ามานี่เพราะจะพรรคพวกเปื้อนฝูงจวนมาพ่อง ไป เฮาไปเป๋นขะโยมบ่ะ เฮาตวยก้นตุ๊เจ้า ไปบิณฑบาต ไปอยู่ตวยกั๋นในวัดในวาหลายมื้อหลายวันเข้าก็บอกหื้อป้อหื้อแม่จะไปอยู่วัดเหีย ป้อแม่ก็อนุญาต หันว่ามันดี จะได้ไปเป๋นพระเป๋นเจ้าก็เลยอนุญาตหื้อไปอยู่วัดอยู่วา แต่ก่อนนั้นมันอยู่ตวยกั๋นหลายคนเนี่ย อยู่ไปก็ม่วนไป ตุ๊เจ้าก็เอาอันนั้นเอาอันนี้หื้อมาอ่านมาต้อง จะไปอยู่บ่ได้ เอาต้องหนังสือ อ่านหนังสือ อันในตี้สุดก็ได้บวชเป๋นสามเณรเนี่ย บวชเป๋นสามเณรก็ได้เฮียนหนังสือนักธรรมจั้นตรี จั้นโท จั้นเอก บางส่วนก็ไปเฮียนภาษาบาลี บางส่วนก็ไปเฮียนศิลปะวิทยาการต่างๆ ต๋ามตี้จะศึกษาได้ เฮียนได้ ฮู้ได้ มาระยะหลังๆ นี่ก็มีก๋านศึกษาแถมหลายด้านหลายอัน หลายแขนง เปื้อจะหื้อฮู้เต้าตันกับโลก กับความเป๋นไปของสังคมต่างๆ ถ้าบ่ศึกษา บ่เฮ่าเฮียน บ่เล่าเฮียนหยัง อยู่กับวัดกับวา บ่ได้ศึกษาต่อไป ตางสายตางโลกตางหยังก็บ่ตันกั๋นนะ เปิ้นอู้เถิงเทคโนโลยี เปิ้นอู้เถิงคอมพิวเตอร์ เปิ้นอู้เถิงโทรศัพท์ เปิ้นอู้เถิงอินเทอร์เน็ต บ่ฮู้เรื่อง เพราะหยัง เพราะว่าบ่เกยได้เฮียนได้ศึกษามาตางนั้น แต่ถ้าจะไปถามเรื่องศีลเรื่องธรรม เรื่องพระพุทธเจ้าสอนอย่างใด เยียะจาใดจะมีความสุข เยียะจาใดจะป๊นจากความตุ๊กข์ เยียะจาใดต๋ายแล้วจะต้องบ่เกิด เยียะจาใดเกิดแล้วจะต้องบ่ต๋าย ถ้าถามอย่างอี้นี่ ตุ๊เจ้าต๋นตี้บ่ฮู้เทคโนโลยีนี่ เปิ้นอาจจะตอบในเรื่องนี้ได้เนาะ เยียะจาใดจิตใจ๋เถิงจะสงบ บ่มีความฟุ้งซ่านนี่นะ อันนี้มันบ่เกี่ยวกับเทคโนโลยีลูกเนาะ บ่เกี่ยวกับโทรศัพท์ บ่เกี่ยวกับอินเทอร์เน็ต บ่ต้องใจ๊มัน แต่ว่าแจ้ต๋ามน้ำธรรมกำสอนของพระพุทธเจ้าตี้เปิ้นได้สั่งได้สอนมา มีวิธีปฏิบัติ ง่ายๆ ใจ๊วัสดุอุปกรณ์ ใจ๊สื่อในตั๋วเนี่ย ใจ๊ร่างก๋ายอันกว้างศอกยาววาหนาคืบเนี่ยนะ เป๋นสื่อ สื่อก๋านเฮียน สื่อก๋านสอน เอาอะหยังมาเป๋นสื่อ ก็เอาก๋ายคตาสติมาเป๋นสื่อเนาะ เออ ตั้งหลักเอาไว้ หื้อสูเจ้าตังหลาย หื้อฮ่ำหื้อเฮียนเน่อ เฮียนหยัง เฮียนสติปัฏฐานสี่นี่เนาะ สติปัฏฐานสี่มีหยังอ้อ เนี่ย อันนี้เปิ้นก็จะบอกกั๋นไปเป๋นอย่างเป๋นอย่าง นี่คือหนตางตี้จะนำไปสู่ความดับตุ๊กข์ ก็มาประยุกต์ใจ๊กับยุคกับสมัยปัจจุบันนี้ มันใจ๊ได้ทุกโอกาสทุกเวลาทุกเรื่องทุกราว อริยสัจสี่มีอะหยังพ่องเนี่ยเนาะ เออ อริยสัจสี่ตั๋วแต๊นั้นคืออะหยัง ปัจจุบันนี้เปิ้นฮ้องว่าอะหยัง เนี่ย ถ้าเปิ้นตี้เปิ้นบ่ได้เฮียนตางนอกมา เปิ้นก็เอามาเปรียบเทียบบ่ได้ ก็สอนก็สายในอย่างเดียว อริยสัจสี่เน่อ ทุกข์ สมุทัย นิโรธ มรรค ทุกข์มันอย่างใดตุ๊ลุง อะไรเรียกว่าทุกข์ ถ้าเป๋นสมัยปัจจุบันนี่เขาเรียกว่าอะไร เออ กูบ่ฮู้บ่า มึงใค่ฮู้จักตุ๊กข์กา ครับ เอาไม้เต้าหวดหัวโบ๊ะ เนี่ยเป๋นตุ๊กข์ก็คือมันเจ็บ เวทนาก็คือความเจ็บ อันนี้สอนกั๋นแบบนี้ก็มี ในเมืองจีนปู้นเนาะ สูตรของจีนเปิ้นสอนกั๋นอย่างนี้ สูตรไทยก็มีเหมือนกั๋นนะ ในตำรับตำราตี้เปิ้นเล่ากั๋นมาเนาะ เออ วันนี้ตุ๊เจ้าได้ติดไว้ว่าวันนี้จะเล่านิทานหื้อฟัง ก่อนตี้ตุ๊ลุงแก้วจะเตสน์ธรรมนี่เนาะ เออ เล่านิทานหื้อฟังแหมสักเรื่อง เป๋นนิทาน เป๋นนิทานชาดก แล้วก็เป๋นเรื่องจริงตี้เกิดขึ้นในสมัยพระพุทธเจ้าปู้นนะ บ่ใจ้สมัยนี้ สมัยพระพุทธเจ้าปู้น เปิ้นบอกว่าแต่ก่อนนะ เมื่อพระพุทธเจ้ายังมีพระชนมายุอยู่เนี่ย มีตุ๊เจ้าต๋นนึ่ง เออ มีตุ๊เจ้าต๋นนึ่ง มันเล่าขวัญตุ๊เจ้านั่นนี่นะ เป๋นตุ๊เจ้าก็เล่าขวัญตุ๊เจ้าน่ะ เนี่ยตี้ว่า เออ ตี้ว่าหยังก็ เออ เหตุต่างๆ เนี่ยตี้มันบ่ดีตี้พระพุทธเจ้าเปิ้นบัญญัติไว้เป๋นศีลเนี่ย คือมีตุ๊เจ้าตี้ได้เยียะ ได้ทำมาแล้ว ทำในตางตี้บ่ถูกต้องอะ เปิ้นก็เลยบัญญัติหื้อเป๋นศีล มีตุ๊เจ้าต๋นนึ่งบวชอยู่ในพุทธศาสนา มุ่งหื้อป๊นจากความตุ๊กข์ แต่ก็ยังบำเพ็ญวัตรปฏิบัติตี้บ่ค่อยจะสมควรสักเต้าใด เออเนาะ เออ ตุ๊เจ้าต๋นนึ่งนะ เออ สมัยพระพุทธเจ้าปู้นน่ะนะ บ่ใจ้สมัยนี้นะ สมัยพระพุทธเจ้ามีตุ๊เจ้าต๋นนึ่ง เมื่อเข้ามาบวชแล้ว ทีนี้ก็เป๋นคนขี้โลภอะเนาะ เออ เป๋นคนขี้โลภ ใค่ได้นั่นใค่ได้นี่อยู่ ก็ใจ๊วิธีกลอุบายต่างๆ ตี้จะหื้อจาวบ้านจาวจองเปิ้นเลื่อมใสศรัทธากะ ตี้อันดับตี้ใจ๊บ่อยตี้สุดก็คือเรื่องของก๋านโกหกพกลม ก๋านจุนะ จุอย่างนั้น จุอย่างนี้ เยียะจาใดตี้ว่าจะหื้อได้มาซึ่งปัจจัยตังสี่ ลาภสักการะ ได้มาในตางตี้ซื่อๆ มันบ่ได้ มันนานได้ ก็ใจ๊วิธีจุเอา หลอกลวงเอา โกหกเอานี่นะ สร้างเรื่องแป๋งเรื่องขึ้นมาพ่อง เยียะหยังต่างๆ เหล่าเนี้ย จ๋นกระทั่งว่ามีจาวบ้านเลื่อมใสศรัทธาขึ้นมา บางพ่องก็ลู่หลงใหลไป เออ หลงใหลไป เมื่อเหตุก๋ารณ์มันผ่านไปหลายมื้อหลายวัน โอ้ ก็เป๋นเรื่องตี้น่าอับอายขายหน้า หมู่ตุ๊เจ้าตี้เปิ้นมีศีลมีธรรมก็มีความกึ๊ดว่า เบ้ เรื่องอย่างอี้นี่บ่น่าจะเกิดขึ้นในหมู่ของหมู่เฮาเลย ตุ๊เจ้าต๋นนั้นตั้งต๋นเป๋นศาสดา ตั้งต๋นเป๋นอะหยังอะ เป๋นคนตี้เก่ง คนตี้มีความสามารถอะหยังหมู่เนี่ยนะ สามารถตี้จะจุจะหลอกจะลวงได้ จาวบ้านจาวจองตี้หลงเลื่อมใสก็ปากั๋นลู่เข้าไปเป๋นหมู่เป๋นหมู่ โดยตี้บ่ฮู้ว่าเป๋นกลอุบายหลอกลวงของตุ๊เจ้าต๋นนั้น เมื่อภิกษุตังหลายตี้เปิ้นมีศีลมีธรรมก็มากึ๊ดใจ๋แล้วก็ปากั๋นอู้กั๋นว่า เอ๊ะ เรื่องอย่างอี้บ่น่าจะเกิดขึ้นในวงก๋านของหมู่เฮาเลย ปากั๋นเอาไปอู้ในธรรมสภากะ พระพุทธเจ้าได้ยินด้วยหูทิพย์ของเปิ้นน่ะเนาะ พระพุทธเจ้าอยู่ในพระคันธกุฎีปู้น แต่เปิ้นก็ได้ยินด้วยหูทิพย์ของเปิ้น เปิ้นจะเล็งหูทิพย์ของเปิ้นไปตี้ศาลาธรรมสภา ก็มาค่ำมาแลงมา ตุ๊เจ้าเปิ้นจะมาประชุมชุมนุมกั๋นหั้นโล ก่อนตี้จะ หลังจากอาบน้ำอาบท่าเสร็จเรียบร้อยแล้ว ตุ๊เจ้าก็มาประชุมชุมนุมกั๋นตี้ในธรรมสภาหั้น เมื่อตุ๊เจ้ามาหลายต๋นเข้าหลายต๋นเข้าก็ปากั๋นยกเรื่องขึ้นมา ยกเรื่องเนี่ยขึ้นมาโจทนากั๋น พระพุทธองค์ก็ฮู้ได้ยินด้วยหูทิพย์ของเปิ้น หันด้วยต๋าทิพย์ของเปิ้น เอ๊ะ ถ้าจะเปรียบไปก็เหมือนกับว่า พระพุทธเจ้าติดกล้องวงจรปิดไว้เนาะ ติดกล้องวงจรปิดไว้ตี้โรงธรรมสภาหั้นกะ ติดกล้องวงจรปิดไว้ พร้อมกับติดไมค์ไว้ตวย ติดไมค์ไว้ตวย ตุ๊เจ้าหมู่นั้นอู้หยัง พระพุทธเจ้าฮู้หมด หันหมดอะ หันกู้ต๋นอะ แล้วพอได้จังหวะปุ๊บ พระพุทธเจ้าก็ออกจากพระคันธกุฎีมา แล้วก็ขึ้นไปโรงธรรมสภา ขึ้นไปในตี้ธรรมสภานะ ตี้ตุ๊เจ้าหมู่นั้นก่ำลังอู้กั๋นหั้นน่ะ มีปัจฉาสมณะต๋ามหลังพระพุทธเจ้าขึ้นไป พอตุ๊เจ้าตังหลายหมู่นั้นหันพระพุทธเจ้ามาปู้นจุมพุมจุมพุม ก็ปากั๋นดักเงียบ พระพุทธเจ้ามาแล้ว พระพุทธเจ้ามาแล้ว ดัก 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 แล้วก็ปากั๋นยกมือขึ้นไหว้กราบต้อนฮับพระพุทธเจ้า เมื่อพระพุทธเจ้ามานั่งประจ๋ำตี้เสร็จเรียบร้อยแล้ว ตุ๊เจ้าตังหลายตึงหมดตึงมวลนั้น ตึงอุบาสกอุบาสิกาตี้อยู่ในธรรมสภานั้นก็ปากั๋นกราบ เมื่อกราบเสร็จเรียบร้อยแล้ว ต่างคนก็ต่างต๋นต่างองค์ก็เซาะหาตี้นั่งอันสมควร พระพุทธองค์ก็เลยถามขึ้นว่า ดูก่อนภิกษุตังหลาย ตะกี้เนี่ยเธอเขาอู้กั๋นด้วยเรื่องอันใด พอดีหันตถาคตมาก็เลยยั้งกั๋นเหีย ตุ๊เจ้าตังหลายเหล่านั้นก็มาอู้ มากล่าวกำขึ้นมาถวายบังคมว่า ไหว้สาข้าแด่พระผู้มีพระภาคเจ้า ข้าพระพุทธเจ้าตังหลายปากั๋นยกเอาเรื่องของตุ๊เจ้าต๋นนึ่ง ในกลุ่มเดียวกั๋นเนี่ย ในสีเดียวกั๋นเนี่ย ไปตั้งต๋นเป๋นเจ้าสำนักอยู่ตี้นึ่ง เที่ยวหลอกลวงโกหกจาวบ้านด้วยวิธีก๋านต่างๆ จ๋นกระทั่งจาวบ้านผู้ตี้บ่ฮู้บ่เข้าใจ๋ปากั๋นเลื่อมใสศรัทธา หลงผิดไป พระพุทธองค์ก็บอกว่า เออ ตุ๊เจ้าตี้โกหกต๋นนั้นนะ มันบ่ใจ้ว่าโกหก หรือว่าหลอกลวงจาวบ้านแต่เฉพาะปัจจุบันนี้เท่านั้น ในอดีตกาลหลายภพหลายจาติมาแล้ว เธอก็เกยทำแบบนี้มาก่อน เธอก็เป๋นคนตี้โกหก หันแก่กิ๋น หันแก่ได้มาก่อนเหมือนกั๋น พระพุทธเจ้าว่าตั๋วเองก็ตุมหิภวะอยู่บ่ปาก หยุดว่าเลยนะ หยุดอู้ ฮับเข้าอูบแก้วเปิ้นไว้ฮะ บ่อู้ หยุดเหียเต้าอั้น ตุ๊เจ้าต๋นฉลาดด้วยโวหาร ก็จึงนมัสการกราบไหว้ว่า ไหว้สาข้าแด่องค์พระผู้มีพระภาคเจ้า เรื่องในอดีตกาลตี้ตุ๊เจ้าต๋นนั้นทำบ่ถูกบ่ควร เป๋นคนตี้หันแก่กิ๋นหันแก่ได้ ก็ฮู้ได้แต่เฉพาะพระผู้มีพระภาคเต้าอั้น หมู่ข้าพระองค์ตังหลายบ่อาจจะฮู้ได้ เรื่องในอดีต ขอนิมนต์พระพุทธเจ้าได้เล่าหื้อหมู่ผู้ข้าตังหลายได้ฟังจิ่มเต๊อะ ว่าเรื่องมันเป๋นมาจาใด ตุ๊เจ้าตั๋วนั้นเถิงเยียะอย่างอี้ พระพุทธองค์ก็บอกว่า เธอตังหลายจงฟัง จงเงี่ยหูฟัง ในอดีตกาลสมัยเมินมาแล้ว ครั้งสมัยตี้พระเจ้าพรหมทัตเสวยราชสมบัติอยู่ในเมืองปาราณสี พระโพธิสัตว์ถือเอาก๋ำเนิดเป๋นเหี้ย เป๋นเหี้ย เหี้ยหรือว่าแลนเนี่ยนะ แลนเหลือง ถือเอาก๋ำเนิดเป๋นเหี้ย มีร่างก๋ายสมบูรณ์แข็งแรง อาศัยอยู่ในป่าแห่งนึ่ง ในป่าแห่งนึ่ง จุมปวก ใก้ๆ กับในจุมปวกนั้น พอดีตี้จุมปวกนั้นก็มีฮูอยู่ เหี้ยตั๋วนั้นเข้าไปอาศัยอยู่ในฮู วันดีคืนดีหลายวันผ่านมาก็มีฤๅษีต๋นนึ่งเข้ามาพักอยู่ตี้หั้น ฤๅษีต๋นนี้เมื่อมาพักแล้วก็ออกไปบิณฑบาตจากจาวบ้าน จาวบ้านหันก็เกิดความเลื่อมใสในสมณะสารูป ก็จึงปากั๋นมาจ้วยแป๋งผามแป๋งตูบ แป๋งกุฏิหื้ออยู่ เมื่อตุ๊เจ้าตั๋วนั้นได้อาศัยกุฏิเหล่านั้นก็ออกไปบิณฑบาตตึงวัน แต่ว่าเหี้ยตั๋วนี้ หันว่าตุ๊เจ้าตั๋วนี้มีกิริยาอาก๋านอันน่าเคารพนับถือ มีสมณะสารูปตี้ดี ก็ออกจากฮูมาก็มาไหว้ มาก้มมากราบ กะงอกหัว สามครั้งสามคราว แล้วก็ผ่อไปผ่อมา แล้วก็ว่ายปิ๊กเข้าฮูไป ทำอย่างอี้ตึงวันตึงวัน จ๋นกระทั่งตุ๊เจ้ากับฤๅษีตั๋วนั้นก็คุ้นเคยกับเหี้ย มันก็ว่า เหมือนกับว่า โอ้ ขะโยมมาแอ่วหาตึงวันตึงวันก็ดีลูก นี่เนาะ มีอยู่วันนึ่ง โยมอุปัฏฐากของดาบสตั๋วเนี่ย ของฤๅษีตั๋วเนี่ย ใส่เข้าบาตรตึงวันตึงวันตึงวัน มีวันนึ่ง ป้อออกก็เลยเอาอาหารตี้ปรุงด้วยรสชาติอันเอร็ดอร่อยใส่ไปในบาตร ถ้าจะว่าไปก็ใส่ถุงยางเนาะ ใส่ถุงยางหื้ออย่างดี เอาจ่อมลงในบาตรถวาย ทีนี้ต้านฤๅษีนั้นก็ไปเถิงในกุฏิตี้พักก็ โอ้ ฉันอาหารอันนั้น โอ้ ลำติดอกติดใจ๋ในรสชาติอาหารอันเอร็ดอร่อย ตั้งแต่เป๋นคนมาก็บ่เกยกิ๋นจิ๊นลำอย่างอี้กำเตื้อ อดบ่ได้เลย แฮงวันพูกไปบิณฑบาต ก็ใค่ได้อาหารอย่างอั้นน่ะ ก็เลยถามว่า ป้อออก อาหารตะวานี่เหมาะขนาด ลำ ป้อออกเอาไหนมา ป้อออกก็ว่า โอ้ อาหารตะวานี่ได้มาพิเศษ บ่ฮ้ายบ่ดีจะบ่ใจ้ใค่ได้กิ๋นกั๋น มันเป๋นจิ๊นอะหยังป้อออก ขอบอกหน้อยลอใค่ฮู้ ป้อออกก็บอกว่า จิ๊นเหี้ย จิ๊นแลนน่ะก่าตุ๊ลุง จิ๊นแลน ถ้ามันแปรรูปไปก็ขอสุมาเน่อ เปลี่ยนตั๋วละครน่ะ เป๋นแลน เป๋นเหี้ย ถ้าอู้เหี้ยนี่มันเข้าใจ๋ยากเนาะ แลนดีกว่า เข้าใจ๋ง่ายดี จิ๊นแลนน่ะก่าตุ๊ลุง แก๋งอ่อมตะวาเหมาะขนาด โอ้ เหมาะแต๊ๆ หน่อส้มใส่หาอี้น่ะเนาะ ใส่ใบมะขูดใบหยังเหีย โธ่ เหมาะแต๊ๆ ตุ๊เจ้าตั๋วนั้นก็กึ๊ดใจ๋ได้นี่ โอ้ แลนกา มึงเฮ้ย อยู่ในกุฏิมี อยู่ตี้เฮาอยู่หั้นมีหั้นตั๋ว กึ๊ดในใจ๋นะ บ่ได้บอกหื้อ บ่ได้บอกหื้ออันป้อออกเปิ้น กึ๊ดในใจ๋ พร้อมกั๋นนั้นก็ ก่อนจะปิ๊กในระหว่างตางก็ไล่เก็บผักเก็บไม้ไปตวยอะก่า เก็บผักนั่นผักนี่ ผักแคพ่อง ผักขูด ใบมะขูดพ่อง หยังพ่อง หูดไปหูดไป วันพูกกูจะแก๋ง วันพูกกูจะแก๋งอีกอะ จะแก๋งเหี้ยตั๋วเนี้ย กูจะเอาบาตรเนี่ยเป๋นหม้อแก๋งเลย เฮาตึงบ่าไปบิณฑบาตแล้วมันผุก เฮาจะแก๋งเฮี้ยกิ๋น แก๋งแลนกิ๋น มาเถิงตี้พัก มาเถิงตี้พัก พอดีแลนตั๋วนั้นก็ออกมา มาแสดงความเคารพนะ มาแสดงความเคารพ เสร็จแล้วก็กระเงาะหัว กระงึก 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 ต้านดาบสหรือว่าฤๅษี ฮู้ว่าแลนมันออกมาอั้นหันแล้ว ก็แต่งทำท่านั่งสมาธิสงบเสงี่ยมเรียบร้อย หลับหูหลับต๋าเหียอี้ลูก แลนตั๋วนั้น ก่อนตี้จะไปหาต้านฤๅษีก็สังเกตสังกานี่ ตุ๊ลุงเฮากู้เตื้อบ่ายังอี้นี่ วันนี้ปิ๊กลุงบิณฑบาตมาสะข้าวสะของกิ๋นไว้หั้นหัวก้อย มานั่งหลับหูหลับต๋า ก็สงบเสงี่ยมดีนี่ ผิดปกติ ผิดสังเกต กู้เตื้อบ่ใจ้อย่างอี้ ก็เลยเดินเลี่ยง เลี่ยง เลี่ยง เลี่ยงไป ตะกี้อยู่ตางใต้ลูก บ่าเดี่ยวนี้เดินเลี่ยง เลี่ยงมาตางเหนือ ดาบสก็หรี่ต๋าผ่อนี่ มันจะไปตางใด เฮาเลี่ยง เลี่ยงมาตางเหนือ แลนตั๋วนั้น พอมาตางเหนือมันเป๋นทิศตาง ตางใต้ลมอะเนาะ ตางใต้ลม ลมปั๊ดจากตางใต้มาตางเหนือ ก็สาบกลิ่นนะกะ ปอออก ญาติโยมตังหลาย สาบกลิ่นตี้ออกมาจากเนื้อจากตั๋วของตุ๊เจ้า ของดาบสตั๋วนั้นน่ะ เป๋นกลิ่นสัตว์ เป๋นกลิ่นแลนนี่ อย่างคนเฮากิ๋นสัตว์อันใดมันจะสาบกลิ่นอันนั้นนะ ถ้าคนกิ๋นจิ๊นหมานี่หมาจะเห่าขนาดนักอะเนี่ย ถ้าคนกิ๋นจิ๊นควาย ควายจะลู่จะขวิดนั่นนะ อันนี้มันสาบกลิ่นแลนออกจากเนื้อจากตั๋วของดาบสตั๋วนั้น แลนตั๋วนั้นก็ฮู้ทันทีว่า อ๋อ เฮานี่มันเป๋นธรรมชาติ เป๋นอาหารของมนุษย์นี่ แสดงว่าท่าตี้ดาบสทำท่าผิดปกติตั๋วนี้จะต้องมีเล่ห์อะหยังสักอย่างละ สันสงสัยจะต้องยับเฮาเป๋นแน่ ไปเป๋นอาหาร ก็เลยทำท่าเดินปิ๊กมาตางเก่า แล้วก็กระเงาะหัว จะออกไปละ จะว่ายไป ดาบสหันอย่างอั้น เปียได้ค้อนกะ แลนมันจะไปแล้วนี่ โอ้ หันท่ามันจะไปแล้วก็เลยจะเปีย เปียจะเอาค้อนบุบกะ เสร็จแลนมันล่นน่ะเนาะ ปะลึดล่นไปกะ โอ้ ล่นไปได้เหียน้อยนึ่ง ดาบสก็เลยเอาค้อนขว้าง พอขว้างไปบ่ถูกแลนสักกำ ขว้างไปก็สะต๊อนปิ๊กมา ค้อนนั้นสะเด็นตกใส่หางแลนน้อยนึ่ง เอาแลนนั้นก็ว่ายผ่อหน้า ว่ายผ่อหน้าดาบสตั๋วนั้น เสียดายตี้กูแสดงความเคารพนับถือมึงมาตั้งแต่เมิน แล้วต้านดาบสหันว่าบ่หัน หันพลาดท่าอย่างนั้น อั้นก็เลยบอกว่า ไอ้แลน มึงจะไปไหนก็ไป กูขว้างพลาดท่ามึงไปละ ไปเต๊อะ ทีของมึง ว่าเต้าอั้น แลนตั๋วนั้นก็ก่อนตี้จะไปก็เลยว่ายมาบอกว่า ต้านดาบส ก๋านตี้ต้านดาบส เอาค้อนมาขว้างพลาดตั๋วของข้าพเจ้าไปเนี่ย ในปัจจุบันนี่ต้านพลาด เพียงแต่ค้อนพลาดขว้างตั๋วของข้าพเจ้า แต่ต้านจะบ่พลาดจากก๋านตกมรณกหมกไหม้อย่างแน่นอน เพราะต้านตั้งตั๋วตั้งต๋น หลอกลวงเปิ้นทำมาหากิ๋น ก็นึกว่าจะเป๋นสมณะตี้ดีตี้ไหนได้ ก็เป๋นสมณะจอมปลอมนั่นเอง ข้าสำคัญว่าต้านเป๋นสมณะจึงได้เข้ามาหาต้านผู้ไม่สำรวม เพราะต้านได้ขว้างข้าด้วยต้นไม้ เหมือนบ่ใจ้สมณะ นี่แน่ต้านผู้โง่เขลา ประโยชน์อะไรเล่าด้วยชฎา หรือว่าหัวของต้าน ประโยชน์อะหยังเล่าด้วยหนังเสือตี้ต้านใจ๊อยู่ ภายในของต้านรกรุงรัง ต้านขัดเกลาแต่ภายนอก ดาบสได้ฟังดังนั้นก็จึงบอกว่า มาเถิด เหี้ยเอ๋ย แลนเอ๋ย เจ้าจงกลับมากิ๋นข้าวสุก กิ๋นข้าวสาลี เจ้าจงกลับมากิ๋นมัน กิ๋นขนมนมเนย อันอร็ดอร่อยตี้เฮามีอยู่นี่ปะเลอะปะเต๋อเต๊อะ เฮาจะบ่เยียะหยังหื้อเจ้าหำเมาะ อีกอะ พระโพธิสัตว์ตี้เป๋นแลนนั้นก็ เมื่อได้ฟังแล้วก็จึงตอบว่า เอสะ ภิโย ปะเวกขามิ วัมมิกัง สะตะโปริสัง เตลัง โลนัญจะ กินเตสิ อะหิตัง ไมหัง ปิปผลิ แป๋ใจ๋ความว่า ข้าจะเข้าไปอยู่ในจ๋อมปลวกตี้นี่ หื้อมันเลิกสัก 100 เจ้น 20 เจ้น 100 เจ้น น้ำมันและเกลือของต้านจะบ่มีประโยชน์อะหยังกับข้าพเจ้า แม้กระทั่งดีปลีก็บ่เกื้อกูลแก่ข้าพเจ้าเลย จากนั้นพระโพธิสัตว์ก็ขู่ต้านดาบสตั๋วนั้นว่า เฮ้ย เจ้าชฎิลขี้โกง ถ้าต้านขืนอยู่ตี้นี่ ข้าจะไปบอกหื้อกับพวกจาวบ้านหื้อจับเยียบต้านไป ว่าดาบสผู้นี้เป๋นโจ๋รผู้ร้าย แล้วทำหื้อต้านเถิงแก่ความพินาศ ต้านจงหนีไปเสียเถิด ดาบสขี้โกง เมื่อได้ฟังดังนั้นแล้ว ก็หันท่าจะไปบ่รอดแน่ ก็เลยหนีออกจากสำนักตี้นั่นไป พระบรมศาสดาครั้นตรัสเล่าเรื่องนี้จบแล้วก็ทรงสรุปว่า ดาบสขี้โกงในสมัยนั้น ในชาตินั้น ครั้งนั้น ก็ได้แก่ตุ๊เจ้าขี้โกงขี้จุ ตุ๊เจ้าขี้โกหกรูปนี้นี่เอง ส่วนพญาเหี้ยก็คือเราเองตถาคตในกาละบัดนี้ ก๋านโกหกหลอกลวงด้วยวิธีก๋านต่างๆ เปื้อหื้อได้มาซึ่งลาภผลสนองความอยากของต๋นนั้น เป๋นเรื่องตี้ทำกั๋นมาทุกยุคทุกสมัย ญาติโยมตังหลาย มีก๋านพลิกแพลงวิธีก๋านไปเรื่อยๆ แล้วแต่ยุคใดสมัยใด จะโกหกจะเยียะอย่างใด จะล่อลวงอย่างใด จะได้มาซึ่งลาภสักการะ ซึ่งสิ่งตี้ตั๋วเองต้องก๋าน สนองกิเลสตัณหาของตั๋วเอง ย่อมจะเยียะ ย่อมจะทำ ย่อมจะละความละอายนั้นเหีย ขาดหิริ ขาดโอตตัปปะ เนี่ย เถิงกระนั้นก็ต๋าม ก็ยังมีผู้ตี้ตกเป๋นเหยื่อของก๋านโกหกหลอกลวงอยู่เรื่อย อยู่ร่ำไป ตี้ฮู้ตั๋วเองว่าเสียท่าไปแล้วก็มี ตี้บ่ฮู้เลยก็มี ดังนั้นก๋านโกหกหลอกลวงประเภทต่างๆ จึงยังบ่หมดไปจากโลกนี้ คนตี้ไหวทัน ฮู้เท่าทัน โดยสังเกตกิริยาอาก๋านหรือดูท่าทีก่อน เมื่อหันผิดท่าผิดทางผิดวิสัยปกติ บ่น่าไว้วางใจ๋ ย่อมจะบ่ตกหลุมพรางของคนของผู้นั้นได้ง่ายๆ แต่ถ้าเป๋นคนธรรมดาตี้หูเบาเจื้อง่าย หรือเจื้อมั่นในตั๋วเองเกินไปว่าตั๋วเองนี่แหละเก่ง บ่มีใผตี้จะมาหลอกลวงกูได้ง่ายๆ หรอกนี่นะ และคนตี้ความโลภเป๋นเจ้าเรือน อย่างตี้ระบบของก๋านตกทองกา ระบบของก๋านมาเอาอันนั้นมาแลก เอาอันนี้มาขาย เฮาถูกหวยรางวัลตี้หนึ่งอะ โอ้ ขอขายหื้อเต๊อะ เปิ้นจะเอาเต๊อะ 10 ล้าน 20 ล้าน เฮาจะขาย เฮาจะเอาแสนเดียวอันน่ะ เพราะว่าเฮาต้องก๋านสตางค์ด่วนตี้จะต้องปิ๊กบ้านปิ๊กจอง เฮาอยู่หลายดอยปู้นน่ะ เดี๋ยวนี้เฮาถูกรางวัลตี้สองนะ รางวัลตี้หนึ่งก็ดี รางวัลตี้สองก็ดี เอามาเปี้ยไปเลี้ยงผ่อก็แม่นแต๊อย่างตี้เขา อย่างตี้มันบอก เออ เอาบ่ะ เอาก็เอา เออ ล้านนึ่ง มาขาย 500,000 ก็เอาก่ะ จ่าย 500,000 บัดเดี๋ยวนี้แม่อุ๊ยมีบ่เถิง 500,000 ลูกเหย มีแสนเดียวอันน่ะ เนี่ยจะได้อะ เอาแสนเดียวก็เอา อุ๊ย วันพูกวันฮือถ้าผมปิ๊กลุกมา แม่อุ๊ยก็เอามาหื้อผมแหมก็ได้ เออ แม่อุ๊ยก็ยอมจ่ายเพื่อหวังจะได้ 1 ล้าน นั่นเหรอ ยอมจ่ายแสน แหม 400,000 ก็มันมาเมื่อลูนก็เอาหื้อมันก็ได้ ตี้ไหนได้ เฮ้อ หายหมดเนาะ เสียสตางค์ไปฟรีๆ 100,000 บาทโดยประมาณ วิธีก๋านหยังต่างๆ นั้น ต้านตังหลายก็จงพินิจพิเคราะห์พิจารณาดูกั๋นแล้วกั๋นเน่อ วันนี้ตุ๊ลุงแก้วจะได้มาเตสน์เตสนาธรรม โอ้ กิ๋นเวลาตุ๊ลุงมาเต้าใดแล้วนี่ 1 ชั่วโมงตันอยู่เนาะตุ๊ลุงเนาะ เพราะฉะนั้นก็ขอญาติโยมตังหลาย ได้สดับฮับฟังเน่อ ธรรมกำเมือง เป๋นเรื่องบ่าเก่า ก็ขอตุ๊ลุงแก้วนิมนต์ครับ ว่าอะไร ก็ขอความเจริญผาสุขสวัสดี จงมีแก่บรรดาพ่อแม่พี่น้องคณะศรัทธาสาธุชน ท่านผู้ฮับฟังรายการธรรมะเปื้อนผู้นอนดึก ในค่ำของคืนวันนี้ วันนี้ก็ตรงกับวันจันทร์ตี้ 21 กันยายนเนาะ พุทธศักราช 2563 ตรงกับเดือนเขียงเหนือออก 5 ค่ำวันนี้เนาะ เหลือแถมสองศีลก็จะออกพรรษาแล้ว โอ้ เว้ยเนาะ ปี๋นี้ก็ มันก็ทุกปี๋อะเต๊อะ พรรษา 3 เดือน แต่เฮาบ่ได้เฉลียวใจ๋มันบ่ได้เนาะ อยู่ไปก็ปฏิบัติ ประพฤติปฏิบัติไป ทำก๋านทำงานไป มันก็ลืมไปเป๋นวันๆ เนาะ เพราะฉะนั้นก็ วันนี้ก็ขอประกาศอนุโมทนากับท่านผู้ได้ร่วมทำบุญนะ ก๋าน้ำก๋าไฟและกัณฑ์เตสน์มานะ ก็ขออนุโมทนาบุญกับป้อสุแก้วแม่สม รุ่งงาน บ้านสันมะเข็ดเนาะ วันนั้นไปขึ้นบ้านใหม่ ก็มีญาติโยมแฟนคลับ ได้มาปะมาปบกั๋นก็ได้ฝากก๋าน้ำก๋าไฟมานะ อันนี้ก็มีป้อสุแก้วแม่สมรุ่งงานเหมือนกั๋น อันนี้ร่วมกัณฑ์เทศน์ อันนี้มาปู๋จากัณฑ์เทศน์ นี่ก็บ้านสันมะเข็ดเหมือนกั๋น ก็ถัดนั้นมาก็มีแม่อุ๊ยแสง ปินตมา ปู๋จาธรรมของตุ๊ลุงแก้ว อันนี้ก็บ้านสันมะเข็ดเหมือนกั๋น ก็นี่ก็แม่อุ๊ยแสง ปินตมาเหมือนกั๋น ถวายก๋าน้ำก๋าไฟแก่สถานี ก็ขออนุโมทนาสาธุ บุญกุศลใดตี้ต้านต้องก๋าน ก็ขอบุญกุศลนั้นจงประสบแก่ต้านทุกๆ อย่าง ปรารถนาสิ่งใดก็สมความมุ่งมาดปรารถนาเน่อ อายุมั่นยืนยาวเนาะ วันนี้ก็จะได้เอาธรรมเรื่องใหม่มาเตสน์เตสนาธรรม มาเตสน์เตสนาเป๋นภาษาพื้นเมือง หื้อกับบรรดาคณะศรัทธาสาธุชนตี้ฮับฟังทุกๆ สถานีตี้ก่ำลังถ่ายทอดอยู่ในขณะนี้ ก็เป๋นเรื่องของเศรษฐีตังห้า บารมีชักนำ ถึงอยู่แสนไกลล้ำ พระธรรมไม่มีหมองไหม้ ฟ้าเพียงดินยังถวิล